왜 저러는 날이 있는지 몰라요 안 먹었어요 잘 먹었어요 떡국 먹고 절하는 날이에요 떡국 먹고 한 달 더 먹는 날 떡국 먹는 날 새벽에 하는 날 떡국 먹고 절하면 한 달 더 먹는 날이에요 절하는 날이에요 그리고 떡국도 먹고 돈도 받고 일하는 날이에요 떡국 먹고 돈받고 아니 세뱃돈 받고 돈도 받고 엄마 아빠는 맛있는 것도 먹고 화장대 저 집에 화장대 없는데요 선물 새벽돈이란 거 받아봤어? 어디에 놨는지 아실 거예요 장난감 타고 싶어요 떡국 우리 탱탱탱탱해요 장난감 타고 싶어요 물에서 노는 장난감 타고 싶어요 소필오프 화장품이요 저도요 집 사주고 싶어요 엄마 아빠한테 집 사주고 싶어요 엄마 아빠한테 하고요 하는 곳이 있으면 좋겠어요 사이즈 하는 거예요 저도요 엄마 새벽 많이 받았어요 아빠한테 똑같이 얘기하고 엄마 아빠 사랑해요 엄마 아빠 사랑해요 엄마 아빠 사랑해요 할아버지가 저 안 울리면 좋겠어요 아빠한테 고마워 보여줄게요 아빠한테 고마워 보여줄게요 아빠한테 고마워 주세요 새해에도 건강하세요 새해에도 건강하세요 새해 보험 많이 받으세요 하나 둘 셋 새우! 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 새우!